여섯 엉덩이가 앉아있고 여덟 팔과 아홉 열 손가락 발 만세 내려와 하나 둘 모아 백호에 머리 안쪽에 넷 다섯 명이 넘으니까 땡기자 펴고 차야지 다시 내려와 섰다 구부렸다가 핀 사람도 있지 쳐야 돼 네, 머리 뒤에 붙이세요 네, 어깨 뒤에 네, 어깨 높여 다섯 여섯 일곱 가려야 돼 여덟 어깨 붙여 어깨 안 붙어 허리 들지 말고 어깨 붙이라 했지 끝에 인색병 또 누구랑 다시 내려와 그래 어깨 뒤에 붙이세요 셋 다시 포인 넷 붙여 여기 일자가 돼 허리 쉬지 말고 다섯 여섯 몸 일자 만들어 일자 어깨 일치고 펴고 허리 쉬지 않게 그리고 그래 여기 뭐 모여서 하는 거 무릎 펴야지 어깨 위에 붙이고 무릎 펴고 구부리면 안돼 펴야 돼 어깨 위에 붙이고 바닥 보고 멀리 자 이번엔 뒤로 걸어가세요 그래 한 번만 쭉 해서 뒤로 보내 그래 어깨 내리지 말고 뒤에 붙여서 어깨 안 내리고 하려고 해봐 어깨 내리지 말고 그래서 붙인 상태에서 상체를 세워줘야 돼 붙인 상태에서 상체를 세고 구부러져 맞아 구부러져 여기 구부러져 신경써 그래야 밀어 그래야 밀어 다음 다음 도와주고 있어 무릎 발끝을 해서 풀려줘 한 번 더 제발 보세요. 뒷사람이 가도 제발 앞사람이 가도 뒷사람 앞사람이 가도 얘기해줘. 부러지면 부러진다. 부러지고 있지. 이걸 잘해야 되네. 자, 무릎 펴고 무릎 펴서 뒤에 좀 구부러져. 다음. 손을 구부러지고 손 이렇게 하지 마. 발목 다쳐 우리래 지금 바닥을 안 시키면 돼. 밀어서 바닥 다시
뒤에 붙어 놔야 돼. 혼자 해. 뒤로 쳐야지, 뒤로. 네. 다리 밀어주고. 앞으로. 네. 어깨 받쳐야지. 그래, 이렇게 아, 너무 멀지, 이거는. 이런 데서 해야 돼. 넘어갈 때 너무 넘기면 이제 빨리 다치지. 그거를 준비할 때는 넘어가는 자세에서 준비돼. 뭐가 이유가 있어? 하나는 그냥 형 그러면 내가 나와. 그러니까 자기 걸로 다음에 바꾸라고. 자기 걸로